హలో ఎవ్రీవన్, సో ఈరోజు అయితే డ్రై కఫ్కి ఒక సింపుల్ టిప్ షేర్ చేసుకోబోతున్నాను. ముందుగా అయితే ఒక 6 ఇలాచీ తీసుకోండి. సీడ్స్ మాత్రమే తీసుకొని మిక్సర్లోకి యాడ్ చేసేసుకోండి. 2 టేబుల్ స్పూన్ల వరకు పట్కీ బెల్లం కూడా తీసుకొని యాడ్ చేసుకోండి. మెత్తగా పౌడర్లా గ్రైండ్ చేసి ఒక చిన్న డబ్బాలో స్టోర్ చేసుకోండి. ఇప్పుడు ఒక గిన్నెలోకి ఒక 1/2 టేబుల్ స్పూన్ వరకు నెయ్యిని లైట్గా గోరువెచ్చగా అయ్యేలాగా వేడి చేసుకోండి. దీంట్లోనే ఒక 1/2 టేబుల్ స్పూన్ వరకు తేనె కూడా యాడ్ చేసుకోండి. మనం ముందుగా గ్రైండ్ చేసి పెట్టుకున్న పట్టికీ బెల్లం మిక్చర్ కూడా ఒక 1/2 టేబుల్ స్పూన్ వరకు వేసుకొని మొత్తం అంతా బాగా కలుపుకోండి. డ్రై కఫ్కి చిన్నపిల్లలు కూడా చాలా చక్కగా పనిచేస్తుంది. కనీసం రోజులో ఒక 2-3 సార్లు అయినా వాళ్ళకి ఇవ్వండి.